ថ្ងៃនេះយើងមានព័ត៌មានបាទរឿងហ៊ានអ៊ីស្រាអែលបានរកឃើញអ៊ុំបងទីច្រើនរបស់ពូហាម៉ាស់តែអ្វីដែលខ្ញុំបាទចង់លើកឡើងដោយសារថាមានអ្នកវិភាគជាច្រើនបានវាយតម្លៃថាសង្គ្រាមនៅអ៊ីស្រាអែលមិនអាចរីកធំទៅដល់សង្គ្រាមក្នុងតំបន់ទេពីព្រោះថាអារ៉ាប់ឥឡូវនេះអត់ដូចអារ៉ាប់ពីមុនទេណាបាទមិនដូចអារ៉ាប់ពីមុនឥឡូវនេះបាទតែមានសង្គ្រាមរវាងដែលថៃហាក់សង្គ្រាមតួថែនប្រែមកថាជាតំណាងគេបញ្ជូនតំណាងរបស់គេឲ្យទៅធ្វើសង្គ្រាមណាបាទទីញក្រុមនេះទីញក្រុមនោះដើម្បីទៅធ្វើសង្គ្រាមយ៉ាធ្វើក្នុងគេណាបាទចឹងទេវាមិនមែនសង្គ្រាមរវាងប្រទេសនឹងប្រទេសបាទសង្គ្រាមរវាងប្រទេសនឹងប្រទេសដូចរុស្ស៊ីនិងអ៊ុយក្រែនអាហ្នឹងវាអាចរីកធំណាពួកប្រទេសនឹងប្រទេសប៉ុន្តែនេះសង្គ្រាមរវាងអ៊ីស្រាអែលនិងពួកសកម្មប្រយុទ្ធណាពួកភេរវកណាបាទចឹងវាមិនអាចរៀលដាលទៅដល់តំបន់បានទេនេះអ្វីដែលអ្នកវិភាគវាតម្លៃទៅរដ្ឋាភិបាលអារ៉ាប៊ីសាអូឌីតនិងក្រុមមេដឹកនាំអាហ្វ្រិកអំពាវនាវឲ្យបញ្ចប់សង្គ្រាមក្នុងតំបន់ហ្គាហ្សាបាទគ្រប់សិនគ្រប់ប្រទេសទាំងគ្រប់ប្រទេសដើម្បីសម្ដេចបេជោលោកក៏មានសំណូមពរឲ្យពួកហាម៉ាស់ហ្នឹងដោះលែងចំណាត់ខ្មាំងពីព្រោះរឿងរបស់រឿងគឺវាពាក់ព័ន្ធនឹងចំណាត់ខ្មាំងហើយនឹងការបាញ់ហើយប្រសិនបើថាឲ្យមានបាត់ឈប់បាញ់ផ្អាកការឈប់បាញ់អ៊ីស្រាអែលដោះដូរនឹងចំណាត់ខ្មាំងអញ្ចឹងទេសម្ដេចតេជោលោកអំពាវនាវឲ្យហាម៉ាស់នឹងដោះលែងចំណាត់ខ្មាំងទៅដើម្បីឲ្យមានការឈប់បាញ់មួយរយៈដើម្បីអីដើម្បីជីវិតរបស់ប្រជាពលរដ្ឋស្លូតត្រង់ប៉ាឡេស្ទីននោះអានោះបើយើងគិតពីជីវិតរបស់ប្រជាពលរដ្ឋណាបាទតែមិនដឹងជាពួកហាម៉ាស់គាត់គិតអីយើងក៏មិនដឹងដែរណាបាទអូកុំភ្លេចអ៊ុយក្រែននិងរុស្ស៊ីផងកុំអោយពូទីនបានចិត្តពេកឥឡូវដឹងនិយាយទៅអ៊ុយក្រែនគេមានក្តីសង្ឃឹមជាជំនិចណាទោះបីជារុស្ស៊ីកំតិចតិចទីបាក់បែកប៉ុណ្ណាក៏ដោយក៏តែដោយសារថាប្រជាជនរបស់គេទាហានរបស់គេធ្វើដើម្បីប្រទេសជាតិរបស់គេដូច្នេះអត់រាថយទេណាអត់រាថយនៅតែទោះយៈប៉ុណ្ណាធំប៉ុណ្ណាក៏ដោយក៏អ៊ុយក្រែនមិនខ្លាចឥឡូវដឹងនិយាយទៅស្ថានភាពសង្គ្រាមនៅអ៊ុយក្រែនវានៅប្រទីនប្រទុំគ្នាតិចណាយូយូអ៊ុយក្រែនឆ្មក់បានម្ដងបើនិយាយពីរុស្ស៊ីបាញ់មកអ៊ុយក្រែនវាបាញ់មកណាក៏បានដែរពីព្រោះមិនបន្តថាអញ្ចឹងពីព្រោះរុស្ស៊ីវាជាយៈទៅហើយតែដល់ពេលដែលកូនក្មេងវាយយៈស្រែកអុយអានេះតោះជាសរសើរកូនក្មេងនៅទីនោះបាទសរសើរកូនក្មេងលោកនិយាយថាប្រមុខ WHO ថាជាមជ្ឈមកុមារម្នាក់ត្រូវបានស្លាប់ជារៀងរាល់10នាទីម្ដងក្នុងតំបន់កាសាត្រឹមត្រូវបាទកុមារស្លាប់ច្រើនក្នុងជាង10000អ្នកនៅទីណាបាទឥឡូវ10000ប្រហែលជា10000ជិត10000 1000ហ្នឹងទៀតអូហូខ្ញុំបាទមានឃ្លីបមួយទៀតណានៅកាសាវាជាខ្ញុំបាទរមមើលជូននៅទីណាវាជាការបំទុះដោយណាបាទខ្ញុំបាទមើលសិនទៀតការបំទុះដោយក្របទៀតដែលវាទុះហើយទុះទៀតទុះហើយទុះទៀតមានន័យថាឃ្លាំងអាវុធកន្លែងហ្នឹងមិនអញ្ចឹងទៀតឃ្លាំងអាវុធនៅចុងទី8ឃើញណានេះអីមើលរត់ចេញពីទី8ឯអ្នកជំងឺគ្នារត់មិញរួចឥឡូវឈឺល្មមមករត់រួចហើយនេះផ្ទុះម្លឹងម្លឹងទៀតនេះនៅកាសាហើយក៏ទី8ណាទៀតណានៅចុងទី8ផ្ទុះលក្ខណៈរបៀបនេះគឺឃ្លាំងអាវុធនៅចុងនឹងទី8ហ្នឹងមកជិតទី8ហ្នឹងមកមែនទេទៀតវាផ្ទុះរបៀបហ្នឹងវាមែនទេគេបាញ់តែមកក្របមកទៅវាផ្ទុះហើយផ្ទុះទៀតផ្ទុះហើយផ្ទុះទៀតមានន័យថាវាជាឃ្លាំងអាវុធហើយមិនអញ្ចឹងទៀតហើយទី8របស់នេះរបស់ឥណ្ឌូនេស៊ីជនឥណ្ឌូនេស៊ីជួយនឹងក៏ខ្ទេចខ្ទីដែរទៀតខ្ទេចខ្ទីអស់ព្រោះមិនបានថាអញ្ចឹងអ៊ីស្រាអែលកំតិចហេតុអីបានអ៊ីស្រាអែលកំតិចដោយសារថាពួកហាម៉ាស់យកទី8ទាំងអស់ហ្នឹងធ្វើជារបាំងធ្វើជាឈ្នន់អញ្ចឹងមិនដឹងផ្ទុះពីណាទៀតអត់ដឹងផ្ទុះពីណាទៀតនេះទី8ដល់ធំមួយរបស់ឥណ្ឌូនេស៊ីតិចអស់ទៀតចាំមើលតិចទៀតឃើញរូបភាពដែលខ្ទេចខ្ទីមើលរត់គ្នាផាក់កញ្ញាំគ្នាហ្នឹងប្រិមិត្តឃើញទេទស្សនភាពនៃការផ្ទុះនេះណាទៀតណាគឺឃ្លាំងអាវុធហ្មងព្រោះវាផ្ទុះហើយផ្ទុះទៀតផ្ទុះហើយផ្ទុះទៀតអញ្ចឹងហេតុដូចម្ដេចបានជាឃ្លាំងអាវុធនឹងវាទៅនៅជិតទី8ណាអញ្ចឹងបានថាអ៊ីស្រាអែលដែលគេចោទថាតែអ៊ីស្រាអែលចោទថាភាគច្រើនពួកហាម៉ាស់ហ្នឹងគឺយកទី8ធ្វើជាកន្លែងលាក់ខ្លួនយកទី8ធ្វើជាកន្លែងចេញចូលក្រោមដីអាដូចជាអញ្ចឹងនៅជិតទី8ហ្នឹងដាក់ឃ្លាំងអាវុធឃើញជាក់ស្ដែងមិញនៅកន្លែងក្មេងលេងសួនក្មេងលេងមានកន្លែងបាញ់មីស៊ីលអីចឹងទាំងអស់ហ្នឹងវាតែតាមសារព័ត៌មានរបស់អាសាជារ៉ាដែលជាសារព័ត៌មានរបស់អារ៉ាប់តារ៉ាប់ថាកន្លែងខ្លះនៃអ៊ីស្រាអែលនិយាយអត់ត្រូវថាឃើញអ៊ុំម៉ងឃើញអីនៅក្នុងកន្លែងក្មេងលេងអីហ្នឹងជួនកាលអត់ត្រូវតែចំណុចខ្លះគេមិនបដិសេធទាំងអស់ទេតែចំណុចខ្លះអ៊ីស្រាអែលនិយាយលើសព្រោះពេលខ្លះវាអេគូទេលូទឹកស្អុយទេឬក៏ស្អីតែយើងកំដឹងដែរថាលូទឹកស្អុយហ្នឹងអាអ៊ុំម៉ងចេញចូលហ្នឹងវាខុសគ្នាយ៉ាងម៉េចទេណាបាទតិចទៀតខ្ញុំបាទនៅបង្ហាញរូបភាពអ៊ុំម៉ងដែលអ៊ុំម៉ងរបស់ពូហាម៉ាស់ដែលកងទ័ពអ៊ីស្រាអែលរកឃើញទេណាបាទឥឡូវនេះនិយាយទៅអង្គការសហជាតិចោតទាំងពីរនោះជាភេរវកសង្គ្រាមទាំងអ៊ីស្រាអែលនិងហាម៉ាស់ឥឡូវនេះគឺអង្គការសហជាតិឲ្យប្រទេសដែលស្រឡាញ់យុត្តិធម៌ប្រទេសស្រឡាញ់សន្តិភាពនឹងឲ្យប្តឹងព្រោះអង្គការសហជាតិអត់មានសិទ្ធិប្តឹងប៉ុន្តែអង្គការសហជាតិវាចម្លើយថាអ៊ីស្រាអែលនិងហាម៉ាស់ជាភេរវកសង្គ្រាមទាំងពីរដែលត្រូវនឹងខុសខ្ញុំបាទក៏អត់ដឹងដែរអានេះតាមព័ត៌មានលើកឡើងហើយក៏អង្គការសហជាតិសូមឲ្យប្រទេសដែលស្រឡាញ់សន្តិភាពស្រឡាញ់ភាពយុត្តិធម៌ដឹងតតុលាការអន្តរជាតិឲ្យកលទោសដល់គូវិវាទទាំងពីរអ៊ីស្រាអែលនិងហាម៉ាស់ហ្នឹងអូសម្លាប់រង្គាលរបៀបនឹងហាម៉ាស់ក៏សម្លាប់រង្គាលប្រជាជនអ៊ីស្រាអែលអ៊ីស្រាអែលក៏សម្លាប់ក្មេងៗកុមារក៏ដូចជាប្រជាជនស្លូតត្រង់របស់ប៉ាឡេស្ទីនជាច្រើនទោះបីជាអ៊ីស្រាអែលថាដោយសារពួកកំតិចពួកហាម៉ាស់តាំងតិចពួកហាម៉ាស់ហើយវាមានហាម៉ាស់ងាប់មួយពីរក៏តែប្រជាជនប៉ាឡេស្ទីនងាប់តែ50នាក់អីចឹងទៅអានោះវាយ៉ាងមិនដែរទេណានឹងឲ្យដែរថាអង្គការសហប្រជាជាតិថាជាភេរវកទាំងពីរនេះខ្ញុំបាននិយាយតាមអង្គការសហប្រជាជាតិទេណាបាទនេះករាជនេះករាជមានទៀតថាប្រធានាធិបតីបារាំងលោកម៉ាក្រុងប្រធានាធិបតីអ៊ីស្រាអែលត្រូវតែបញ្ឈប់ការទម្លាក់គ្រាប់បែកនៅហ្គាហ្សានិយាយទៅបារាំងបោះឆ្នោតឲ្យឈប់ក្នុង
งนู้กาปีองการสาธิตบานประชุมแต่ไม่บอกชนาทอเมียนกาชกบันเมนชกบันประดอสซ้อนเลยนะชกบันจีบันตอนนักกีฬาจันไรนักดมอนกาซาประเทศมารอยเจียงบอกชนาทขนมนู้เมียนปะรังเมียนอาลัมพองเมียนอะไรมาจำนวนนักรบนักเมียนอังกฤษมวยเตะแต่ตามอเมริกนะไอ้ดอลไฮโลโจไบเดนนั่นคือประกันประกันไอ้เต้าสมอยอิสราเอลชกบันมาเยอะตัวอิสราเอลชกบันมาเยอะแต่ดอลบอกชนาทองการสาธิตที่เอาชกบันแต่ลงในนั่นคืออเมริกเอาชกมาเพลย์ดิยังงั้นเกี่ยนัดได้อ่ะนัดจีจุนแต่สุดตรองแต่คืนสลับหนึ่งโจไบเดนก็เคยยิ่งกว่านัดได้นัดติ๊กติ๊กแต่เราบอชนอตค่ะอ้อยอันตรายจีกีบอชนอตองการสหประชาชาติบอชนอตอ้อยอิสราเอลชกมันจีบันต้อนให้จีอาจารย์ไตรเมตชกดอนลืดอเมริกาเอาดิอังกฤษเอาดิไอ้หนึ่งประเทศมันจะรู้ตีนแต่จีกีฮาวทาโกนจึงกีฮาวโกนจึงอันนี้กีฮาวเนี่ยนะโกนจึงอเมริกาเนี่ยนะแบบตีมันจะรู้ตีนยังมันเรื่องเวียเนื้อกีฮาวทามันดังจีโยไอ้เนี่ยนะแบบมันดังเนี่ยนะอาดิจีไอ้บานในเรื่องโลกนี่เนี่ยนะอาดิห้ามเนี่ยนะขอดเนี่ยนะส่งไปต่อองการสหจีจีนก็อัดเมียนสมัติเพียบหนึ่งดิจีไอ้พอยีประมาณดองหนึ่งยีเต้านิยมรำเตรนอิสราเอลสไตออยองแกลิคาติกาองการสหจีจีนที่แล้วอ้อยถึงแบบบอกจันทงทำแบบบอกอิสราเอลไฟปูฮามะมันคอเต้ปูฮามะไฟอิสราเอลหมดบ้านกลายนั้นไอ้เพียบเดียวอาณาจักรจีนปาเลสไตน์นะเตร์ปูอาหรับหนึ่งศาสนาอิสลามจึงวิจิตรโลกเอาต่อตั้งหนึ่งอิสราเอลโดยจำห่อแต่เนรองครัวเปิดคือปาเลสไตน์ปีละปูอิบานแต่กลุ่มเรียมเพียบเปิดโดยอันดาขนมโนส่งไปจนจีนปาเลสไตน์ก็ปูอาหรับอันนึงเหมือนเฮียนตัวอ้อยตัวหนึ่งของบ้านยีทึกจังบ้านเนี่ยเพียบมันจะล้วนกี่อันนี้บารอมเต้สังเกตุในอิสราเอลคาเวนรีทอมมันเดียนะบ้านบัดสันเจียมกาปาตะกี้นี่อะไรนึกรอดไงนึกอิสราเอลไว้ฮามาอิสราเอลไว้ฮิบาร์ล์สัตว์ตะปุ่สกัมพยุกได้ความตรอดอิรังไออิรังเนี่ยนะอิรังเจียนเนี่ยประชังจมูกนั้นอเมริกหนึ่งอิสราเอลเห็นไอคณีอิรังเมียนนะเมียนเสียรีเมียนลีบองเมียนอะไรจังกินเอามาต้มคณีต่างแต่สู้ท่าประเทศต่างอ่ะนึกอ่ะเพียนเจงมุกไว้จมูกอิสราเอลเต้แม่กี่คล้ายหรือก็ไอเต้แต่วีอัดวีมันตำราไว้กี่ปืนสังเกตุเพราะวีแม่เรื่องบอกกี่ยังกี่พระปุ่สกัมพยุกนั่งเต่าแต่ปุ่ฮิบาร์ล์สความตรอดอิรังรวมรวมแล้วเลยตึกใดลีบองเมียนอาวุธมันทอมดาปุ่ฮูตี้แต่เนาเยเมนฮูตี้นี่เย่เต้าเบียเจสแต่เยเมนฮะแต่ทีปุ่ขบฮูตี้ฮะปุ่ขบเนี่ยนะบ่าแต่ปุ่นี้ก็ตัวตัวการควบคุมปีอิรังโอ้โหเป็นแบบมิสซิลเนี่ยมาโรรุเพียบหนึ่งออดคืนออดแล้วนั่นบ่านี่เย่เต้าอิสราเอลป้าแต่จมูกเนี่ยปุ่สกัมประยุทธ์หนึ่งไอ้ปุ่ฮามาปุ่ฮิบาร์ล์สปุ่ฮูตี้ปุ่สกัมประยุทธ์มาจมูกนั้นอิรังก่อนจำแต่ครั้งแต่ทมคือเมียนปุ่ฮิตูฮูตี้ฮูตี้นั่นปุ่ฮิบาร์ล์สอันนั้นทมปุ่ฮิบาร์ล์สนู่ลีบังอิสราเอลถอยกล้อยอ่ะครอบอกกูจมูกนั่นปุ่ฮิบาร์ล์สอิสราเอลอิสราเอลไว้ชื่อเนี่ยอาหรับประมาณเต้ลองเมาปมวยเมาแต่ใบละบ้านอยู่แต่ดาวกลายมามวยฮิบาร์ล็อกออกกูมวยฮิบาร์ล็อกอิสราเอลทายกลอยเดี๋ยวทายกลอยแต่นักดักนี่นักอัดเยอะได้ก่อนแต่กลางทางดาวดักเมนเทนเต้าเรารับผมใบได้จ้ะอิสราเอลมวยฮิบาร์ล็อกพวกฮิบาร์ล็อกมีอาวุธตมเนิบจ้าไปมดกึศเมื่อท่าพวกฮิตูอาฮูตีอย่าแต่ฮิตูพวกฮูตีนักดาวมาป้อนจิงกิโลเดี๋ยวไปอิสราเอลบังมิซิลมาป้อนจิงกิโลไปมันทอมราเต้เดี๋ยวนะป่ะมันทอมราเต้จังมิซิลมาป้อนจิงกิโลมาป้อนประมวยร้อยกิโลนี่เมนมิซิลโดยพวกฮามาแต่บังตัวอิสราเอลเต้นะเดี๋ยวนะป่ะจังพวกฮูตีนี่ที่พวกได้เมียนอาวุธยุทโธปกรณ์ตึงเลิกตึงเลิกหายอาบังดาวอิสราเอลบ้านพวกฮูตีนี่เมียนมิซิลกำรัดมาป้อนจิงกิโลมาป้อนประมวยร้อยกิโลบังกัดประเทศนี่มาประเทศอาราบิซูดีให้พวกกบฏฮิตูฮูตีนี่ฮูตีนี่อัตราจมูกอาหรับอิสราเอลสายเดซาท่าอาหรับอิสราเอลควบคุมเยเมนรัฐบาลไอ้กี่วันนี้ตีขนมบอกกินนะสายแบบไซบ่ายังเคยบอกโอนอิสลามในขมายกับท่าอิสราเอลกับปงจางฮามาสยางทนทนนะในกาซาโจอัดจอดเต้จำแต่ปราจีไฮบ่าก็จำเมื่อเทียบดีอัดตอนจอดเต้เตียนก็แต่เรานั้นแต่เฮียนอิสราเอลโจขนมรุ่งได้หรือว่าฮามาไฮเดี๋ยวนะแต่มันดังจีปักเนี่ยยังไม่เต้บริเวณเรื่องนี้เต้โจกรุ่งขนมรุ่งได้เนาะมันจังเดี๋ยวเนาะบ่าขนมนุ่มเอาไว้ได้ช่วงบ่ายจังเลิกปีเนี่ยเพียบมวยจำนวนมันเลือกล้างท้าสังเครียมในอิสราเอลเหมือนอาจริน้องบอลมาไปซาแต่แล้วนี้นักข่าวประเทศอาหรับอัดโดยจุนจีอาหรับในปีนี้อัดโดยมุนไฮอัดโดยมุนไฮข่าวนู้นประเทศบาร์เตยังมือประเทศใดคงจะระบายไอเมียนลุยจานมีอาหรับมีส่วนนิดมีลุยใบอาหรับรวมมีกาตาร์หนึ่งประเทศมวยจำนวนที่ประเทศต่างอันนี้ซับแต่ประเทศมหาลุยพวกมีเปรย์แต่สุดท้ายประเทศนี้ในนักจิตคือนักข่าวบอลนั่งได้นู่นหนึ่งทวีสังเครียมเต้อติดที่รู้เกมเมียนลุยที่คิดพิเศษเกินไอปีจีจุนบอกเกมเมทเรียบแก่ถือเกมียนลุยเนี่ยเมียนลุยเหมือนอาจจะสลับไปสักกรอบเลยบะอาจูลเกเมียนลุยจูลไอ้พวกสกรรมประโยชน์ต่างอ่อนนั่นประโยชน์ต่างนั่นอาจแต่ประธานสู้ท่าเอาไปเชียร์ชนกาตาไปเชียร์ชนหรือใบไอ้นี่เต้าประโยชน์วีกบาลิโกเราสร้างติดเฮียพวกนี้รัวพวกเก๋เกี่ยนเนี่ยเมียนเต้เนี่ยเมียนโดยเฉพาะเต้เนี่ยเมียนเกี่ยอัตราการเรียบเลยหายไปเต้เซ็งเตี้ยโดยเฉพาะอิรังที่เขาเย็บอิรังก็มันโดยอิรังปีหมุนพอแล้วนี่ขนมเต้ขนมว่าอิรังคนเองพวกไม่จำนวนกล้าคืออัดจังประโยชน์อัดจังประโยชน์แต่จ
สัตว์ตัวนี้ขันอยู่บายกราบตีไอ้นั่นแต่ผู้จัดแต่ดาวพวกไม่คืออัดกึศเปียเรื่องต่างเกลียดตีผู้วิอัดโจจัดตีจังอีร้องจิตปฏิมุ้ยแต่เนียนดับไปอาวุธยุทโธปกรณ์เนียนดับไปกาเปียครูนเด็ดปนดอกบ่าอ้อยถ้าอีร้องเลือกตัวตะไวเก้อันนั้นคืออัดแต่อีร้องปราบพวกสกังประโยชน์โดยจิตเรียบจุดพวกฮูตีพวกฮามาพวกฮิบาร์ล็อกหนึ่งพวกเซ็งเซ็งตีพวกอีร้องเมียนลุยตัวไปจีอเมริกช่วยตอนกำยังนากระด้อยอีร้องเราถือตอนกำมารับสับชนะมาในตีนะแต่อีร้องก็น่ารู้เมียนลุยเฮ้ยอีร้องเหมือนอาเมียนสังเกียมทมบานตีลอยซ่าเตะได้มาข้างเราลืมตีตัวเตะได้สองขาเราหมัดลืมตุ่มเหมือนจังเดียดเดอร์ซี่จังมือเงี้ยอุยเกรนมาในอุยเกรนได้มาข้างนั่งเวียไปโต้เมียได้ดักอุยเกรนอุยเกรนดักตอบตอบตอบไว้อย่างแล้วเดอร์ซี่ตรึงมือเงี้ยขมิ้งก็มันได้อีร้องบัดดักจมูกในอิสราเอลก็มันทำมาได้เหมือนเตรียมแต่มวยอิสราเอลเตะอีร้องเตรียมประยุทธ์จมูกนั่งอเมริกันโน่เตรียมประยุทธ์นั่งอเมริกันได้เก็บดังท่าอีร้องเตรียมประยุทธ์นั่งอเมริกันได้สาไอ้ภาษาอีร้องเมียนนุ่ยเกลียดจังอเมริกันดังแต่ไอ้สัตว์ชุกไอ้จะอังชุกหลายน่าสัตว์ชุกหลายน่าจะอังชุกอเมริกันดังแต่โดยอีร้องจังลองมองเซ็กซี่ได้สาอเมริกันอีร้องเอาเมียนนุ่ยเกลียดไปมันจำมาได้มุ่นนึกอเมริกันไปโจ้ตัวตึกได้อีร้องมันเมียนครอมปัจเจกเต้ข้างนุ่ยเกลียดจ่อตัวตรวจปีประเจกเทนนิวเคลียร์องการสหประชาชาติเต่านั้นรัฐบาลเชนมาอิรักเราอัดเมียนนิวเคลียร์ตีโอ้บะเมียนจำแต่อเมริกาเต่าต้าแม่เรื่องเป็นเมียนจำอะไรนั่นเองให้จำเป็นเต่าอิรักเต่าตักอิรักเต่าให้เป็นตักโกเรข้างเชียงเต่าเคยที่เดียนหลายนั่งห้าวิบัติห้าวัดดังไอ้กัวซีไอ้เหมือนกัวซีไอ้กัวเล็บไอ้เหมือนกัวเล็บซีรีตักซีรีอัฟกานิสถานตักอัฟกานิสถานติดที่อังกฤษเราอัดเมียนอาวุธนิวเคลียร์จังเทมันเนี่ยมีเพียงมันยิ่งล้วนท่าเต้โกเรข้างเชียงคือจงโอนนั่งกอดบังไฮบังเตียนนั่งสะติดสะมากรอบเต่าติดสะปีกรอบเต่าดับใบไอ้ดับใบกับยัยอเมริกาท่าเนี่ยอันเมียนนะกับกรอนบ้าเชื่อโกเรข้างเชียงอัดเมียนนิวเคลียร์มั้งซีถอยอันนู้นตะวันแต่เราหนึ่งอเมริกาตะวันเลยนี่นี่จังไฮบังท่าเวียดมันอาจริทมบังเต้ไปมันไฮก็เวียดมันอาจสังเครียมโลกเลือกติใบบานได้ไปสายไปสายไปคลายงอปเนี่ยดังนอมนู้นไปคลายงอปได้มันจังไปมันประเทศบ้ามันคลายงอปเต้อเมริกาอิรังอยู่ไฮอเมริกาโกเรข้างเชียงอยู่ไฮโปรคลาสนิวเคลียร์หน่อยไอ้จังบังท่าไปมันสู้ท่าการปีสังเครียมแล้วอีกแล้วท่านิวเคลียร์ถ้าไปอัดปราเต้ตุกนำไปกับเรียมขี้เนี่ยแต่ปนังไอ้โรซี่ก็มันเฮียนจมูกนั่งอเมริกาอเมริกาก็มันเฮียนจมูกนั่งโรซี่เฮียนแต่จังปราเกย์ไอ้ไว้จังแต่ปัจจุบันอาวุธเอาในยังแต่ตักเนี่ยแต่ตอนท่าไอ้อเมริกาเลิกตัวตัวไว้โรซี่ไอ้บ่าวไปเคลียร์แมนปราบุญเคลียร์เต้แอ้ก็มันเฮียนอันก็มันเฮียนหรือว่างอบด้วยเคลียร์จังวีมันอาจเกียดทมมาเต้อันนี้เอาไว้แต่เนี่ยพี่ไอ้เคียนบ้านสตาร์ทเต้วีกลัวได้เนี่ยถึงนะวีกลัวรอแต่ตาการมีอาวุธเคลียร์นี่วีอาจตบมันเอาไอ้วีสกีบทมมันเนี่ยนะบ่ามันจังเต้โอ้โหอีรักหายอีร้องนึงเอาแล้วอีร้องเก๋ทำมันต้องกินมีมันกรอบยังก็มันได้แต่ทำผลิตอาวุธเคลียร์ไอ้บ้านมากรอบปีกรอบในอย่างเต้จะแทนตอกตอกตอกอย่างเต้ดำใบดำใบตาพี่ไอ้ก็ตบโต้จมูกนั่งอเมริกาได้เดี๋ยวนะโลกไปกับฮะทาสังเกียมในอิสราเอลหนึ่งฮามาปาเลสไตน์บัญชังบัญชังสังเกียมในลูตราแต่กรมฮามาตุ่มเละอาวุธจอกจันอิสราเอลโดนอยู่อ๋อแต่ฮามาก็ก่อนนี่ได้หนึ่งสไลด์กับไซทาไฟออนนะแล้วอ๋อบาดีออนกับแต่เบียร์ออดเบียร์ไอ้คงดมโลกเนี่ยบาดบาดเอร้องยกยันฮอกจะปอกอาเกียลูกอเมริกาเมื่อจำเมื่ออเมริกาเปลี่ยนไปเอร้องโดยเอร้องอ๋ออันนึงอัดดังได้เลยนะบาดสะมือเต้าบ่าวนกไรงอปนั่นนี่นะบาดบ่าวนกไรงอปยังบาดตามันเยเต้นิวเคลียร์มันมีอาวุธนิวเคลียร์ยังทำมันเยเต้โอ้รถเซ็งยับหาโกเรข้างเชิงหนึ่งเอร้องกุ้งแต่มีไงเตโอยังบาดทาประสันบาดทาเบียปฏิปีนั้นดักเนียบอ่ะมันเรียนดักยังบาดทาอีพบโลกยังนี่ตัวใหญ่ตัวใหญ่กลมกลมไอ้เดียนยิงเต้าจ่อจ้าเต้ากลมอ่างแต่หากลมหั่นตัวของเขาเองจังอ่างอาวุธเองจังแต่ขึ้นบาดเชื่อท่าเนี่ยดังนอมปฏิมหามนักนั่นก็ตกขึ้นได้เนี่ยเมนนี่ที่บ่มันจังเต้ก็เมนเอร้องเต้าแต่เอร้องอัดไอ้เอร้องในเอร้องนั่นก็จ่อเนียร์เทียรี่พวกกันกันนักเรียงจึงนึงปลายโฮมมันต้องมีครบความประชาชนแต่ในสาบานนึกเลยอ่ะอเมริกันสาให้สาเพียรถกลมมาแล้วสาเพียรก็อดมีอะไรยิงยิงเขาแต่ตามสักกันนักนะเรื่องปืนนั่นเองนะแต่กรันท่าอเมริกันหนึ่งดักอีร้องหรือก็เรียงจึงตามมาไปแต่ไปมันก็แมนมอสที่บาทกลมไอ้กลมนองจังสันเตอร์นั่นเองนะบาจังปุ่ยยิงสลับออกซะในยักษ์ตัวเทือกบาโกนโกนยิงนอนกรจังเจ้ายิงนอนกรอย่างไรโยนออกกลมกลมชุบนี่ไอ้คลั่งหนึ่งประดับอาวุธนั่นคือมันล้อตีนะอูดเคลียร์หนึ่งประดับอาวุธนั่นเหมือนล้อมีเนี่ยอิสราเอลนี่อิสราเอลนี่นักวิญญาณมานี่นะขนรถอะไรไปนักไอ้บ้านตัวนี้ไอ้ก่อสร้างจีบทำไมเรือโลกนี่นะไปมัด